আমরার বাইচ্চা যখন অসুস্থ অয়, তখন আমরা মা বাপ অকল অনেক চিন্তার মধ্যে পড়ি যাই যে কিভাবে বাইচ্চাটারে তাড়াতাড়ি সুস্থ করিয়া তুলা যায়। তো বালা করি সুস্থ করিয়া তুলতে অইলে আমরা বালা ডাক্তরর দ্বারস্থ অইতে লাগে। তো বালা ডাক্তর কুন জাগাত আইন, কুন বারে আইন, কয়টার সময় আইন, ইগুলা আমরার জানা থাকে না, যার কারণে আমরা অনেক চিন্তার মধ্যে পড়ি যাই। তো আপনারার লাগি একটা সুখবর লইয়া আইছে A1 health সেন্টারে। ইটা একটা নতুন ফার্মেসি, যেটা আসিমগঞ্জ গড়রমুখ রেলগেটর একদম নিকটে। ইখানো বাইচ্চারার ডাক্তর কি বারে আইন, কয়টার সময় আইন, বিস্তারিত জানতে সম্পূর্ণ ভিডিও দেখিয়া যাইন। তো বর্তমানে আমরা আইছি A1 health সেন্টারো, যেটা অইলো গিয়া আসিমগঞ্জ গড়রমুখ। তো ইখানো কিতা কিতা সুবিধা আছে, কুন কুন ডাক্তার কুন দিন আইন, আপনারারে এখন বিস্তারিত জানাইমু। কুন কুন ডাক্তার আইন ইখানো? প্রথমত, আসসালামু আলাইকুম দর্শকবৃন্দের কাছে। আমি A1 health centre পক্ষ থেকে আপনার ভিউয়ার্সের কাছে আন্তরিক শুভেচ্ছা জানাই। আমরার ইখানো করিমগঞ্জ সিভিল হাসপাতালর doctor Gulzar Hossain sir, child specialist, বাইচ্চারার ডাক্তর, প্রতি বুধবার এবং শনিবার 2টার থাকিয়া রুগী দেখইন। আর ডাক্তারর এখন কেউ ডাক্তার দেখাইতে অইলে মানে ওখানে আইলেও অইবো না অগ্রিম বুকিং কেউ করতে? ডাক্তার দেখাইতে অইলে আমরার ভিডিওত দেওয়া নম্বরে টোকন রাখতে পারবা, টোকন রাখবার সুব্যবস্থা আছে, টোকন রাখতে পারবা। প্রথমত আর এই বৃহত্তর আসিমগঞ্জ এলাকাত পাথারকান্দি, আনিপুর, রাতাবাড়ি, লক্ষ্মীপুর এইসব জাগার সুব্যবস্থা একটা সেন্টার হিসাবে আসিমগঞ্জ গড়রমুখ রেলগেটর কিনারে একটা সেন্টার হিসাবে, সবর লাগি একটা সেন্টার হিসাবে ওখানো আর সুব্যবস্থা আছে। তো করিমগঞ্জ গিয়া ডক্টর গুলজার হোসেন স্যাররে দেখাই বহুত কষ্ট অই যায় বা বহুত, ওখানো আইলে সুব্যবস্থা সুন্দর মতো দেখাইতে পারবা। এখন কেউ যদি অগ্রিম বুকিং করইন, তখন বুকিং করতে সময় পয়সা দিতে লাগবো নাকি? জি না, জি না, বুকিং করতে সময় খালি ফোনো আমরার নাম কই দিলে আর নম্বর তো আছে, আমরা লিখিয়া রাখি দেই। আওয়ার পরে মানে বুকিং করে। ডাক্তার দেখানির পরে ভিজিট দিয়া গেলা। জি, জি। তো আপনারা নিশ্চয় বুঝতে পারছইন, ইখানো বাইচ্চারার ডাক্তার স্পেশালি আইন এখন বর্তমানে। ও পরবর্তীতে অন্যান্য ডাক্তার আইলে আপনারা আপডেট পাইবা, তখন অন্য ডাক্তার দেখাইবার অইলে আপনারা দেখাইতে পারবা। যদি আরো সপ্তাহ 2 দিন আইন, যদি পেশেন্ট বাড়ইন, তা স্যার আরেক দিনও আমরা আনার চেষ্টা করুম, বা আরেক দিন স্যার, মতলব বুধবার আর শনিবার ছাড়া অন্য দিনও স্যার মানে বেশি পেশেন্ট অইলে আইতে পারবো। তো বর্তমানে বুধবারে আর শনিবারে আইন। তো গুলজার হোসেন স্যাররে আমরা সাধারণত বাইচ্চারার ডাক্তার দেখাইতে অইলে করিমগঞ্জ গিয়া যদি দেখাইতে লাগি, তো অনেক অসুবিধা অই যায়। আমরা অত্র এলাকার মানুষ, ইখানো পৌঁছা যাওয়া বা তো একটা কষ্ট, বা ইখানো গিয়া পেশেন্ট তো সব জাগাত তো থাকইন, কম অউক বেশ অউক, তো সিরিয়াল উবাইতে লাগে, ওয়েট করতে লাগে। আর ইখানো অইলে গিয়া আমরার ধারো আছে, মনে করো পাথারকান্দি, বারোইগ্রাম, আসিমগঞ্জ, অত্র এলাকার যারা আছে, আমরা সবে ইখানো দেখাইলে সুবিধা অইবো। তো ইখানোর address, contact number আপনারা সব স্ক্রিনো পাইবা। আপনারা এই নাম্বারটা সেভ করিয়া রাখবা, কারণ কুন সময় কার দরকারে পাইবো, যে সময় দরকারে পাইবো, আপনারা ইখানো এই ডাক্তার দেখাইতে পারবা। আর ইখানো ডাক্তার দেখানির সাথে সাথে আপনারা ইখানো যে ধরনর মেডিসিন লাগে বাইচ্চারার, সব কিছু ইখানো পাইবা।